วว่า ว่าลูกเมียไล่อยู่ ไล่เฮ็ดนาให้ลาว เฮ็ดข้าวปะให้ลาว เฮ็ดแล้วโลด ไล่ลาวลงไปเฮ็ดเวียก บ่แม่น บอกลูกหาเจ้า จากปากเจ้า ย่านว่าข่อยเว้าเด้ ย่านว่าข่อยเว้าเอา บ่ ไปเด้อเนาะ เฮ็ดได้ซะ อยู่บ้านบ่มีแนวเฮ็ด สิได้บ่ไล่เนาะ บ่มีได้เนาะ ถ้าไปได้แล้ว แม่เตอร์ก็บอกอยู่ว่า ให้เพิ่นเซาเมื่อยเอาแฮงก่อนว่าเนาะ หาก็แล้วเกี่ยวข้าวให้ฝากให้เด้อพี่น้องเด้อ ฝากกันเบิ่งลาวแหน่ คันเห็นลาวก็ทักลาวแหน่ คันจื่อลาว จื่อเนาะ ถ้าคนเฮาเนาะ ครอบครัวอยู่ดีมีสุข มีเงินมีคำใช้จ่าย ก็บ่อยากจากลูกจากเมีย จากครอบจากครัวไปดอกพี่น้องเอ้ย บ่อยากจากเนาะ ก็มี อันนี้มันก็จากโดยความจำเป็นเนาะ ก็คือว่าสิแหละ คือเห็นนี่แหละ แม่นอยู่เฮือนซานมีข้าวน้ำ มีอยู่มีกิน แต่ว่า มีอยู่ข้าวน้ำ คำใช้ก็เรื่องเนี่ยบอกให้เซาเมื่อยก่อน หายจักนี่ จะพากันหายแล้วก็หายเลย เอาไปก็จะหายก่อนเลย หายก่อนเลยได้พี่น้องเอ้ย หายจ้านะ ก็สิเราข่อยกับข่อยหายก่อนหมู่ โต เดี๋ยวเด้บาดนี่ เปิดภาพเปิดคลิปออกมาโลด เก็บเสื้อผ้าเลยพี่น้องเอ้ย เอาดีบ่เฒ่านี่ เออ ตาย เอาดีบ่เดี๋ยวนี้ โอ้ สิไปปะกันอีดอกบ่ เพิ่นว่าหัวให้ดินอยู่บ่เนาะ เกี่ยวเว้าหยอกกันซื่อเด้อีนี่ ใช่ ตายแล้วพี่น้องเอ้ย เปิดภาพเปิดคลิปออกมามื้อนี้กับลุงจอยเตรียมเก็บกระเป๋าเสื้อผ้า ออกเดินทางเลยได้ ป้าลุงเอ้ย บาดนี้เนาะ ผู้ใส่กระเป๋า บ่เอากระเป๋าลายแทรกหมอนเบื้องบ่เฒ่า เบิดเครื่องกะ จริงจังอีดีบาดนี้ โอ้ ไปจ้ะ สบายดี อ้าว สบายดีเนาะ เอาพี่น้องเอ้ย เปิดภาพเปิดคลิปออกมามื้อนี้ก็อยู่เฮือนอยู่ซานเด้อเนาะ ผู้เฮือนก็สิหกเฮือนแน่ป้าลุงเอ้ย เอากราบทักทายสบายดี ตอนจักโมงมื้อนี้ก็ได้ บ่ายโมงครึ่งของมื้อวันพฤหัสพี่น้องเอ้ย เอากราบทักทายสบายดีกันเบิดสุขุสุคนเนาะ สบายดี FC เด้อ สบายดีพ่อแม่พี่น้องกันเบิดสุขุสุคน บ่ว่าสิเป็นพ่อแม่พี่น้องทางฝั่งลาวฝั่งไทย แล้วก็ต่างประเทศนำ ยินดีต้อนรับเข้าสู่ช่องแม่น้องคอปเตอร์คือเก่า พบพ้อกันก็อยู่เฮือนอยู่ซานพี่น้องเอ้ย ผู้ตะกร้าเสื้อผ้าไอ้เตอร์ไอ้ต้าก็บ่ได้มีตู้ใส่ ตู้อันนี้ก็ใส่หมอนกับเสื้อผ้าแม่ ก็เลยใส่เข่งใส่ตะกร้าให้เพิ่นเต็มอยู่พี่น้องเอ้ย ผู้ทางพ่อเพิ่นก็เก็บเสื้อผ้าแล้วป้าลุงเอ้ย ฮับเอาลุงจอยเด้อ สิไปเดินทางไปทำงานอยู่ประเทศไทยพี่น้องเอ้ย อ๋อ เฮ้ย เก็บแล้วนะบ่ สบายดีพี่น้องเอ้ย อ่ะ ฮับเสื้อผ้าเตรียมแล้วได้นี่ มองไป ไปนำบ่ เปลี่ยนใจว่าเฒ่า ไปนำผัวบ่ เอ้ย ตาดิ ใช่เนาะ ไปนำผัวแล้ว ผัวว่าบ่ให้ไปเนาะ เพิ่นสิลงไปเฮ็ดเวียกเฮ็ดงานอยู่ อันนั้นอีกแล้วพี่น้องเอ้ย ลูกเนี่ย เออ หลายคนได้เฒ่าเอ้ยบอกว่า โอ้ย เฮ็ดนาแล้วไล่ลาวไปว่ะ ที่ได้เฒ่าบอกเพิ่นแหน่ บ่แม่นซั่นเด้น้องเอ้ย ตกข้างนี่ ลงไปเนี่ย เอ้าว่า ว่าลูกเมียไล่อยู่ ไล่เฮ็ดนาให้ลาว เฮ็ดข้าวปะให้ลาว เฮ็ดแล้วโลด ไล่ลาวลงไปเฮ็ดเวียก บ่แม่น บอกลูกหาเจ้า จากปากเจ้า ย่านว่าข่อยเว้าเด้ ย่านว่าข่อยเว้าเอา บ่ ไปเด้อเนาะ เฮ็ดได้ซะ อยู่บ้านบ่มีแนวเฮ็ด สิได้บ่ไล่เนาะ บ่มีได้เนาะ ถ้าไปได้แล้ว แม่เตอร์ก็บอกอยู่ว่า ให้เพิ่นเซาเมื่อยเอาแฮงก่อนว่าเนาะ หาก็แล้วเกี่ยวข้าวได้จักมื้อแล้วล่ะ ได้บ่ สี่ห้ามื้อ ได้บ่อาทิตย์หนึ่ง ประมาณนั้นแหละ ประมาณอาทิตย์หนึ่งเนาะ ที่เฮาแล้วเกี่ยวข้าวเกี่ยวน้ำนี่ก็ญาติพี่น้องเพิ่นก็บ่ได้ไปซอย ทางย่าเพิ่นก็แล้วแล้ว แต่แม่เตอร์ก็ไปซอยแม่น้องนิวเมื่อวานนี่ แต่มื้อนี้บ่ได้ไป น้องเอ้ย แต่บ่ได้ไปซอยทางหลายดอก เพราะว่าเอ้ยน้องเพิ่นก็ผู้แล้ว แล้วก็มีเพิ่นยังแล้วก่อนเฮาเนาะ อันนี้ก็ได้เซาเมื่อยเซามึนหน่อยนึง แม่เตอร์ว่าคันคิดสิไปเซาสิไปก็เซาเมื่อยเซามึนก่อน เซามีแฮงก่อนว่าซั่นเนาะ แต่ว่าเพิ่นว่าอยากลงไปเฮ็ดเวียกเฮ็ดงาน เพราะว่าทางงานเก่าเพิ่นที่ลุงจอยเพิ่นเคยเฮ็ดมา อยู่บ่อนแม่น้องมี่พี่น้องเอ้ยเนาะ ที่อันบ่อนสาวแป้งเพิ่นแหละ ว่าเพิ่นอยากได้คน แต่ก่อนน่ะ เพิ่นก็เคยโทรมาอยู่แล้วเนาะ โทรมาว่า หาพ่อไอ้เตอร์นี่แหละ ก็เลยบอกเพิ่นว่าแล้วเกี่ยวข้าวเกี่ยวน้ำก่อน เพิ่นอยากได้หลายคนอยู่ แต่บัดนี้เดี๋ยว เอาบ่ตัวนี้ บ่ พอดีแล้วเกี่ยวข้าวเกี่ยวน้ำก็เลยโทรหาเพิ่น บัดนี้บัดโทรหาแล้วเพิ่นได้คนแล้วเนาะ คันสิเอาก็เอาแต่ลุงจ้อยเพิ่นว่า เพราะว่าเพิ่นเคยเฮ็ดงานอยู่หั่นนะ ก็เลยจะสิลงกับไผบาด ลงผู้เดียว บ่มีหมู่ลงซ้ำ ลงหาหมู่หนาวแล้ว บ่แฮงเด้อพี่น้องเอ้ย ฝากไว้เด้อพี่น้องเด้อ ฝากกันเบิ่งลาวแหน่ คันเห็นลาวก็ทักลาวแหน่ คันจื่อลาว จื่อเหรอ เฟซลาวก็ตั้งเฟซให้ใหม่แล้วพี่น้องเอ้ย เฟซชื่อก็ลุงจ้อยเนาะ แล้วก็คำว่าพ่อแม่พี่น้องทักไปหลิ้นนำลาวก็ลาวก็อ่านหนังสือบ่เป็นเด้อ อย่ามาทักไปหลิ้น โอ้ย เสียงแม่มาเลย บ่ขี้คุยแท้ลุงจ้อยว่าซั่น อ่านบ่เป็น บ่ได้เรียน ลาวบ่ได้อ่านหนังสือ ลาวอ่านหนังสือบ่ออกพี่น้องเอ้ย ก็คำว่าสิทักมาหลิ้นมาหัวนำก็อัดเสียงเอาเนาะ อัดเสียงเป็นข้อความเสียงเอาก็ได้พี่น้องเอ้ย เพราะว่าลุงจ้อยลาวก็บ่ได้เป็นหนังสือ บ่ได้ผิดฮ้ายกับลูกกับเมียนะว่าไป บ่ได้ผิดได้ฮ้ายกันดอก ที่ไปแต่รุ่นก่อนนั่นก็มีลุงพ่อเฒ่าพี่น้องเอ้ยเนาะ อ้ายแม่แหละ ก็คืออยู่กันดีๆ แบบนี้แหละ เพิ่นก็ว่าแม่น้องเตอร์นี่ฮ้ายกันบ่กับลาวนี่นะ คือว่าไปเฮ็ดเวียกเฮ็ดงานนี่นะ ก็บ่ได้ฮ้ายดอกพี่น้องเนาะ ก็ถ้าคนเฮาเนาะ ครอบครัวอยู่ดีมีสุข มีเงินมีคำใช้จ่าย ก็บ่อยากจากลูกจากเมีย จากครอบจากครัวไปดอกพี่น้องเอ้ย บ่อยากจากเนาะ ก็มี อันนี้มันก็จากโดยความจำเป็นเนาะ ก็คือว่าสิแหละ คือเห็นนี่แหละ แม่นอยู่เฮือนซานมีข้าวน้ำมีอยู่มีกิน แต่ว่า มีอยู่ข้าวน้ำ คำใช้ก็บัดตกแล้งมานี่ก็มีใช้จ่ายหลายอย่างพี่น้องเอ้ยเนาะ มันก็อันขาดเขินทางทรัพย์สินหั่นแหละเนาะ แต่ว่าเรื่องอยู่เรื่องกินข้าวน้ำซ้ำปลาเฮาก็เฮ็ดไว้แล้วก็พออยู่พอกินเนาะ จักย่าลาวจะบอกลาวอยู่บ่ บอกอยู่ ตกลงสิเดินทางมื้อใดซะนี่ เก็บเสื้อผ้าไป ลงมื้ออื่น ลงมื้ออื่น แต่กี้ว่าวันที่ 15 บัดนี้วันที่ 14 ได้ว่ามื้ออื่น ว่าพุ่นก็ 15 หมดแล้ว แม่น้องนิวยังว่าป้าเตอร์ต้องไล่ลุงจ้อยไปแท้ บ่ได้พี่น้องเอ้ยเนาะ แม่น้องเตอร์ก็ห้ามเพิ่นอยู่ว่าให้เซาเมื่อยก่อน ให้มีแฮงจั่งไป ถ้าสิไปเช้าสิไปดีก็ แต่ว่าลาวก็อยากไปเฮ็ดได้ซะเนาะ อยากไปทั้งที่ใจก็บ่อยากไปบ่ได้ดอกค่ะ อยากไปเด้ก็ แต่ก็อยากไปเฮ็ดเวียกเฮ็ดงาน หาเงินหาคำมาเพื่อครอบเพื่อครัวแหละพี่น้องเอ้ย เพื่อลูกเพื่อเต้าแหละเนาะ นี่แหละ อยู่บ้านในเมืองเฮาก็จักสิเฮ็ดหยัง ค้าขายหยัง หาเก็บเงินมาได้มาใช้หนี้ใช้สินเนาะ ยืมเงินก็เป็นหนี้เท่าใดแล้วก็ยังบ่ได้ใช้เพิ่นพี่น้องเอ้ย บ่แม่นลืมดอกเนาะ แต่ว่ามันก็บ่มีใช้เด้เนี่ย ตัวนี้ก็บ่ทัน โอ้ เฮ็ดมือยังได้ใช้ ก็ยังบ่ได้ใช้ กระเป๋าก็น้อยแท้ แบกกระเป๋าเดินทางบักใหญ่บัดนี้ มื้ออื่นพี่น้องเอ้ยเนาะ จ้อยสิเข้าไปสู่ กทม แล้ว บัดเมียสิว่าตัดสินใจว่าสิพาลูกพาเต้าไป พากันลงไปเฮ็ดเวียกเฮ็ดงานอยู่พุ้นเบิด บัดว่าบ่อยากให้ไป อยากให้ลูกร่ำเรียนว่าซั่นเนาะ ก็สิได้ซะ ก็อยู่ไป ไปสิได้ซะ บัดสิลงไปเบิด บัดบ่ให้ไป ลูกไปขาดเรียนอีก สิให้ลูกเรียนได้เป็นคนฉลาด สิได้เป็นหยังเนาะ เรียนกะส่ำเรียนแหละ สิได้ซะ ไปพุ้นก็แม่นอยู่ มีการร่ำเรียน บัดเฮาไปโลด มันก็ใครก็บ่เรียนเด้ บ้านเพิ่นเมืองท่านจักสิเป็นที่ใด คือ ติดมันก็ได้ คือคน คือข่อยบ่เรียนไปไสก็บ่จัก อยากไปไสก็บ่ยาก เฮาคิดใส่ลาวพี่น้องเอ้ย เฮาคิดใส่ลาวในไปไสก็ลำบาก มันอ่านบ่เป็นหยังเนาะ คิดใส่ตัวเองเนี่ยเนาะ ก็เลยบ่อยากให้ลูกไปนำ อยากให้ลูกร่ำเรียน บัดลูกลงเรียนขาดเรียนขาดหยัง ให้เพิ่นตัดสินใจลงผู้เดียว ลูกไปหาเก็บเงินเก็บคำมา อยู่บ้านอยู่เมืองเฮาก็จักสิหาหยังเฮ็ดหยัง มันเอาบ่ส่งให้เพิ่น บ่ ว่านุ่งนอน ได้เลย ของตู ผ้าแพรมาบ่ หนาวแล้ว โอเคเนี่ย เก่งเลยจ้ะ โอเค เอาบ่ ได้ตัวจริง ส่งค่ารถให้เด้ บัดนี้ไปขายข้าวได้เฒ่าเอ้ย ให้ข้าวอีกเด้ มีพี่น้องเพิ่น โอ้ย FC เพิ่นก็ทักมาหลิ้นอยู่ว่า ขายข้าวหลายบ่ ปีนี้ก็ขายบ่หลายพี่น้อง ข้าวก็บ่เป็นราคา ขายพอได้ซื้ออยู่ซื้อกินเนาะ เพราะว่าตกแลงนี่แฮงมีเวียกงานหลาย มีงานดองงานบุญ แล้วก็สิ เก็บเงินหั่นนี่เนาะ นำการบ้านการเมือง เฮ็ดทางเฮ็ดหยังก็แม่นเบิดนะ พับเสื้อผ้าแล้วก็ตัวใดว่าไปก็พับไว้กระเป๋า เอาบ้องเก่ง จริง ไปแล้ว ไปปะกันนะ เสื้อผ้าลูกตัวนี้ ดูอยู่ครับ เป็นอาคาเล็กมาก เอาไปเลย พอได้เปลี่ยน พอได้นุ่ง เฮ็ดงานอยู่ไส บอกพี่น้องเพิ่นแหน่ บอกป้าลุงแหน่ ว่าป้าลุง หม่องเก่าแล้ว วิภาวดี วิภาวดี งานหม่องเก่าเราเคยอยู่เคยเฮ็ดเนี่ยพี่น้อง เฮ็ดตอนช่วงที่สิมา อันสงกรานต์เนาะ เอา ใครเห็นก็ฝากเบิ่งฝากแยงฝากทักทายเราเลยเด้อพี่น้องเด้อ เห็นว่าทักมา ที่เราเห็นเฟซเราทักมา ขอเป็นเพื่อน เราบ่รับเพิ่น จักได้เราก็อ่านหนังสือบ่เป็นเด้อ จังได๋รับแล้ว แน่คนบ่เฮียน เออ จัก นั่นแหละเนาะ แน่เนี่ยให้ลูกเฮียน ใช้พอแล้วว่าเสื้อผ้า นอนไว้ ทับไว้ต่างหาก บ่เมา นอนนี่บ่ เอาอยู่ เอาเสื้อให้เราก่อนพี่น้อง เดี๋ยวตัวออกเดินทางมื้ออื่น ไปตอนไหน แน่จะมีตอนเช้าหรือตอนบ่าย มันโตแล้วเนาะ ไปตอนไหน สิออกตอนไหนแล้ว มื้ออื่นก็ไปส่งลูกก่อนแล้ว ไปโรงเรียน บ่ให้แม่ลูกมา บ่เห็นลูกเนี่ย บอกลูกคนเดียวเด้อ จักลูกจักแม่จัก ลูกจักแม่แล้ว จักแม่แล้วเนาะ แม่เพิ่นนี่ยันหลายขึ้นอยู่ เพื่อสิเซา ตอนอันนั้นแม่เตอร์บ่ได้ถ่ายเลย หายได้หายโวยเนี่ยเนาะ ตาให้ตื่นอยู่ เอ้ย คนอยู่นำกันเนาะ ไปป้ากันก็คิดฮอดกันอยู่อะ บัดอยู่นำกันก็ฮ้ายกันก็มี บัดฮ้ายบัดอันดีกันแล้วคนเฮาเนาะ ผัวเมียสิว่าบ่ให้ผิดกันตลอด มันก็เป็นไปบ่ได้ ให้ดีกันตลอดกัน พอแล้วบ่ แล้วจะไปหากระเป๋านำสาวนางใส่ พอใส่เสื้อผ้าก็บ่พอ ผ้าขนนอกขนหนู เอาเตรียมไว้ บ่ได้เอา เตรียมไว้ เสื้อ ยังเลย เสื้อตัวนี้เอาไปเอาบ่ตัวนี้วะ ไปเฮ็ดงานอยู่วิภาวดี แถวใดนะ สุทธิสารใช่ปะจ๊ะ เออ สุทธิสารพี่น้อง จักแม่นบ่แม่น จัก แม่น จักเราก็บอกไป จัก แม่นแล้ว อยู่แถวสุทธิสาร งานอันข้าวมันไก่ว่ะ ขายก๋วยเตี๋ยวเหรอ มีหลายสาขา แม่น้องนี่เพิ่นก็สิได้อย่างแรก ฟังเบิ่ง พี่น้องท่านใดเห็นแบบทักทายเราแหน่ พี่น้องเอ้ย ช่วย ถนน เดี่ยวเวียกเดี่ยวงาน ถนนสุทธิสาร สุทธิสาร ลงไปเฮ็ดเวียกเฮ็ดงานแล้ว แล้วก็การเฮ็ดไร่เฮ็ดนา เกี่ยวข้าวเกี่ยวน้ำเนาะ เฮ็ดข้าวเฮ็ดไร่เฮ็ดนาแล้ว เมียให้ลูกเมียกินบัดนี้ หมอบอกข้าวใหม่ไปกินค่ะ ว่าถือได้บ่ จะมานักติ ข้าวใหม่ก็สีมาหอมๆ เลย ครับ อันบาจันเพิ่นก็มาแล้วก็ อ๋อ ใช่ อันนี้มื้อเช้านี่ก็ฝากไว้ให้แม่ตู้ เออ เพิ่นเอามาเอาเลย เออ พอไอ้นิวเพิ่นมาเอาเช้านี้เด้ สีไปฝากไปให้แม่ฮักพุ่นแหละพี่น้องเนาะ อยู่ต่างประเทศพุ่นแหละ ฝากไปให้พ่อลุงอยู่เวียง สีมาใหม่ ใครนี่ ฝากเด้อ นี่ว่าบ่ตัวนี้ นี่นะ กินเลย เอานี่ไว้ นี่เพิ่นบ่เอาพี่น้อง ฝากพับ เออ เต็มอยู่ จุ่มเชือกตัวนั้นพ่อใหญ่แท้ ใหญ่แท้ บวมอยู่ข้างกว่า ใหญ่ น้อยปานใดเลย ไปปะเลยพี่น้องเอ้ย เอาเก็บใส่ ใส่ให้ไว้เนี่ย เอาเสื้อผ้าเพิ่นนี่เนาะ ฝนเป็นยัง อ้าย เฮ็ดไร่เฮ็ดนาแล้วนี่ปะกันนะ ลุงเลย ไป เอาไว้ต่างหากก่อน มันก็อยู่ ตั้งนี่แหละ มีสองชุดเลย อ่ะ จับดู แต่ขายข้าวขายรถเท่านั้นแหละบัดนี้ ส่งราคารถบ่ โยเนาะ ว่าบ่กินก็บ่ได้กินนำกัน ก็ขายเอาค่ารถเท่านั้นแหละ เห็นบ่ ค่ารถลงไปบ่ ค่อยว่าอยู่เด้ เออ ไปกินข้าว อึ๊บ เอา เบิ่ง ดูนี่ ได้จักเดือนแล้ว ได้จักเดือนแล้ว ก็เบิ่งเลย ได้จักเดือนแล้ว ได้จักเดือน ได้จักมื้อแล้ว คนก็เว้าแล้วว่า โอ้ย ลงไปบ่โดนดอก แต่ลูกเมียบ่ได้ลงนำหั่นน่ะ นี่คือ ความเพิ่นเว้าจังได๋ เมียไว้อยู่นำ บางคนลูกเมียอยู่นำอยู่โดนเป็นปีเป็นหยังนี่ เฮ็ดได้ก็สิตัดสินใจไปพุ้นก็งานการก็จักสิได้หลายกิโล เฮามีการมีงานเป็นหลักเป็นแหล่งยังว่าไทยเนาะ ลงไป นี่รถลงไปเพื่อสิหางานหาการ นี่เพิ่นให้ลงเพิ่นไปลองเบิ่งคำว่าได้หลายก็จังว่ากันเนาะ นี่ก็ให้เราลงไปก่อน เอาถ้าเอามาไว้ นี่ว่ากระเป๋าจัง เต็มแอปอยู่ เอาเขาก็มันเสียให้มันใหญ่นี่ ก็จะมาหากระเป๋าใส่ กระเป๋าใส่เครื่องลงไป ฝั่งไทยกับกระเป๋าอันใส่น้ำลงไปกินเกี่ยวข้าวอันเดียวกัน อันเดียวกันเบิด อ้าย ปวดแหละ มันเต็มแล้วน่ะ ยังขาดขนมขนมเอาเลยบ่ ยังแต่นั่นแหละ เดี๋ยวหาทำ เดี๋ยวเมื่อเบิ่งกระเป๋านำเพื่อนสาวนางอีก ยืมแล้วก่อน กระเป๋าเต็มแล้วพี่น้องเอ้ย พุ่นน่ะ ตาก็เปลี่ยนได้เท่านั้น กระเป๋าใหญ่เลย เออ ไว้ เอาพอปัดเนี่ยสิเนี่ย เอามันมีเก็บออกแล้วเนาะ เตรียมเครื่อง เพิ่นพับเครื่อง พับผ้า พับเสื้อผ้าไว้ นี่กระเป๋าบักใหญ่ กระเป๋าเสื้อผ้าลุงจ้อย เตรียมลงไปเฮ็ดงานอยู่ฝั่งไทยแล้ว ป้าลุงเอ้ย ปะเมียแล้วมัน ปะลูกปะเมียแล้วเนาะ อย่าลืมลูกลืมเมียเฒ่าเอ้ย ไปก็ตั้งหลักจับเจือได้ ตั้งอกตั้งใจได้ ไปดินไปเที่ยวคือหมู่ บ่มีลูกมีเมียบ่ได้แล้วอะ ตัวมีครอบมีครัวแล้วก็ตั้งใจเลย ลูกเมียบ่ไปนำก็อย่านอกลู่นอกทางไป ให้เด้นี่ ให้ก่อนได้ค่ะ เนี่ย ให้แล้วเนาะ ให้ฮอดแล้วอะ คนอยู่ร่วมกันสิบ่ฮอดกันบ่ซะ แม่นอยู่ บัดอยู่ก็ฮ้ายก็จ่มกันกะ ไปจากกันไกลกะฮอดกันอยู่ เฮ็ดจั่งใด เรียบร้อย พับเสื้อผ้าไว้พี่น้องเอ้ย เตรียมเดินทาง อื่นเช้า จริงหรือเปล่าใช่ไหม ไป เดินทางปลอดภัยแล้ว ไปบ่อนได้เงินได้คำ หาเงินหาคำ สร้างครอบสร้างครัว โอ้ โอ้ เฮือนซานเฮ็ดได้ซะเนาะ นางเจ้าอยู่บาดนี้ กินได้ข้าว กินบ่ บ่กินนะ ไปผู้เดียวอยู่แล้วบ่ เอาก็ไปผู้เดียวแล้ว เอ้า ยันว่ามีหมู่คู่มีบ่ บ่ หมู่ก็บ่มีแท้ ใช้เฟซนะ ปลาดุงเนี่ย เทื่อปลาดุงอยากอันนั้นนำ ทักบ่ดินนำ ลมได้พี่น้องเอ้ย มื้อนี้เนาะ อากาศก็เย็นๆ เบิ่งหั่น เบิ่งเฟซหน่อย เออ เบิ่งเฟซก่อนพี่น้องเอ้ย เฟซอ่ะ โอ้ย นี่พี่น้องเอ้ย เฟซมีรูปเบิด มีรูปครอบครัวอยู่เนาะ ตั้งเฟซให้เพิ่น ชื่อเฟซลุงจอย ก็มีขึ้นหน้าปก มีลูกมีเมียเนาะ รูปขึ้นหน้าปกเพิ่น ขอว่าเป็นหมู่เป็นเพื่อนเราได้ อัดข้อความเสียงมาพี่น้อง เพิ่นเราอ่านบ่เป็น เราบ่ได้เรียนหนังสือเด้ ไปได้ก็ฮอดแล้วจั่งโทรมาบอกลูกบอกเมีย เห็นอยู่บ่ เพิ่นเห็นอยู่บ่ ว่าลุงเอ้ย เฟซ ตั้งเฟซให้เราใหม่ โทรศัพท์ก็ผุพังหมดเลย จักสิรอดแล้ว จักสิรอดหรือร่วงแล้วนี่ เทหมดเลยนะ ออกหมดเลย เอาไปพอได้โทรเนาะ พอได้โทรมาหาลูกหาเมีย พอได้โทรคุยกัน อ่ะ เอา ใครได้ดอก เฮาก็โทรหากัน มันบ่ได้ยาก บ่ได้นั่นคือแต่กี้เด้ สู้ๆ โอ้ย สาวจอย เออ เบิ่งแข้งขาเด้ เนี่ยบอกให้ทำไงก่อน หายจักนี่ จะพากันหายแล้วก็หายได้ เอาไปก็จะหายก่อนเลย ไห้ก่อนได้พี่น้องเอ้ย ไห้จ้าเนาะ ก็สิเราข่อยกับข่อยไห้ก่อนหมู่ ไปซะพี่น้องเอ้ยเนาะ เพิ่นเตรียมเครื่องเตรียมผ้าเตรียมเสื้อผ้าไว้ พับใส่กระเป๋าไว้ เดี๋ยวไปหากระเป๋าไว้ก่อน เผื่อมื้ออื่นนี่ว่าลืมหยังจ๊ะ หาคิดเบิ่ง อันใดบ่ได้อาศัยหยังบ่ได้หันนี่ก็หาเบิ่งแนวบัตรเบอร์เด้จ้ะ ไว้ จักสิที่ใดแล้วพี่น้องเอ้ย บัตรเบอร์เพิ่นก็ เพิ่นให้ 2 เดือนบ่เดี๋ยวนี้เนาะ ทางนั้นก็ไปต่ออยู่พุ้นแหละ ทางนั้นก็มาต่ออยู่บ้าน ต่อบ่หรือแนวใดเนาะ บัดเฮาบัดสิเฮ็ดบัตรเฮ็ดเบอร์ใหม่นี่ยากเลย ยังบ่ได้มีจ้ะ บัตรเก่าแล้วหั่นแหละ นี่ก็ยังอยู่บ่ ยังจักใบหั่น พอดีนะ น้ำใบเนี่ย บัตรจะเตรียมไว้บ่ อย่าลืมพี่น้องเอ้ย นี่ก็ยังมื้ออื่นพุ้นแหละเนาะ แต่ว่าเตรียมไว้ อย่าว่าบ่ลืม ไปซะ ลาป้าลุงแล้วพี่น้องเอ้ย ตอนมื้ออื่น ตอนเราไปจักแม่นเตอร์สิได้ถ่ายหรือบ่ ย่านไห้คิดฮอดกันบ่ได้ถ่ายให้ป้าลุงเบิ่งเลยพี่น้องเอ้ย เนาะ แม่เตอร์แฮงน้ำตาตื้นอยู่ ไห้หมออยู่ อ้าว คลิปนี้ก็มาลุงจ้อยเราพับเสื้อผ้าเตรียมออกเดินทางมื้ออื่นพี่น้องเอ้ยเนาะ ฝากพ่อแม่พี่น้องแหน่เด้อเนาะ อยู่ฝั่งไทย ต้อนรับเอาเราแหน่ ไปเฮ็ดการเฮ็ดงาน ไปสู่งานอยู่ทางในเมืองกรุงเทพมหานครพุ้นแหละพี่น้องเอ้ย ฝากเป็นกำลังใจให้แหน่ ทางนี้ก็สู้ๆเนาะ ทางนั้นก็สู้ๆ เฮ็ดการเฮ็ดงาน ทางนี้ก็สิเบิ่งลูกเบิ่งเต้าถ่านี่แหละ สิได้ซะเนาะ ยากมันซา ถ้าสิไปเบิดก็ลูกเต้าร่ำเรียน เพื่ออนาคตของลูกของเต้า ไปซะป้าลุงเอ้ยเนาะ เว้าหลายอย่าห่าง ลาพี่ลาน้องไปเพียงส่ำนี้ก่อน เว้าหลายสิไห้ให้ป้าลุงเบิ่งได้นี่ ขนาดยังบ่ไปก็ย่านลูกมาเลยคอยนำลูกอีก ลูกสิไห้ให้ได้พี่น้องเอ้ยเนาะ ตอนมานั่นก็บ่เห็นพ่อมันไห้ อันนี้ก็ตอนพ่อมาก็ดีใจก็ไห้ อันใดก็บ่ดี ดีใจก็ไห้ เสียใจก็ไห้เนาะ อยู่กันก็ไห้กัน บัดบ่เห็นกัน จากกัน ห่างกันก็คิดฮอดกัน ไปซะ สบายดีเบิดสุขุสุคนเด้อ ป้าลุงก็อยู่ดีมีแฮง เดินทางปลอดภัย เฒ่าเอ้ย มื้ออื่นก็ได้เนาะ ไป ไปแล้วซะ สบายดี พี่เนาะ ฮะ สบายดี สบายดี